హలో, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు చికెన్ లెగ్ ఫ్రై ఎలా తయారు చేసుకోవాలో చూద్దాము. ముందుగా 2 చికెన్ లెగ్ పీసెస్ తీసుకున్నాను. నేను దానికి తీసుకొని బాగా క్లీన్ చేసుకొని ఇలా ఘాట్లు పెట్టుకుంటున్నాను. ఇలా ఘాట్లు పెట్టుకోవటం వలన మన మసాలాలన్నీ లోపలికి ఈజీగా పెట్టుకోవడానికి, అంతేకాకుండా మనకి చికెన్ లోపల కూడా మనం కుక్ చేసేటప్పుడు లోపల భాగం కూడా ఈజీగా కుక్ అవుతుంది. తర్వాత ఒక నిమ్మబద్ద తీసుకొని నిమ్మరసాన్ని మొత్తాన్ని బాగా ముక్కలకి పట్టిస్తున్నాను. తర్వాత కొద్దిగా అల్లం వెల్లుల్లి పేస్ట్ తీసుకుంటున్నాను. అలాగే కొద్దిగా జీలకర్ర పొడి, ధనియాల పొడి, గరం మసాలా, కొద్దిగా కారం, సరిపడినంత ఉప్పు, కొద్దిగా పసుపు అన్నీ వేసుకొని బాగా కలుపుకుంటున్నాను. ముక్కలకి బాగా పట్టేలాగా ఘాట్లు లోపల కూడా పెట్టుకోవాలి. ఇలా పెట్టుకోవటం వలన లోపల భాగం కూడా బాగా కుక్ అయ్యి మసాలా కూడా బాగా అంటి మనకి నీచు వాసన రాకుండా ఉంటుంది. ఇలా మనం మొత్తం బాగా పట్టించిన తర్వాత ఒక 20 మినిట్స్ పక్కన పెట్టుకోవాలి. అప్పుడు మసాలాలన్నీ బాగా ఈ లెగ్ పీసెస్కి బాగా పట్టి మనం వండుకున్న తర్వాత తినేటప్పుడు బాగా టేస్టీగా ఉంటాయి. ట్వంటీ మినిట్స్ తర్వాత నేను బాండీ పెట్టి కొద్దిగా ఆయిల్ వేసి షాలు ఫ్రై చేసుకుంటున్నానండి. డీప్ ఫ్రై కాదు ఇది. మిగిలిన మసాలాలు కూడా పైన అద్దుతున్నాను. ఇది లో ఫ్లేమ్లో పెట్టి నిదానంగా కుక్ చేసుకోవాలి. ఎందుకంటే లోపల భాగం కూడా కుక్ అవ్వాలి కాబట్టి. హై ఫ్లేమ్లో పెడితే పైన మాడుతుంది, లోపల పచ్చి పచ్చిగా ఉంటుంది. ఇలా అన్ని వైపులకు తిప్పుకుంటూ నిదానంగా మీడియం ఫ్లేమ్లోనే కుక్ చేసుకోవాలి. మీలో ఎవరైనా నా ఛానల్కి ఫస్ట్ టైం విజిట్ చేసి ఉంటే కింద సబ్స్క్రైబ్ అని రెడ్ కలర్లో ఉంటుంది, దాన్ని ప్రెస్ చేయండి. దాని పక్కనే రెడ్ బెల్ సింబల్ ఉంటుంది, దాన్ని కూడా ప్రెస్ చేయండి. దీని ద్వారా నేను చేసే నా నెక్స్ట్ వీడియోస్ అన్ని నోటిఫికేషన్ రూపంలో మీకు ఈజీగా అందుతాయి. ఇలా నేను కట్ చేసుకొని చూసుకుంటుంది, ఎందుకంటే బాగా ముక్క ఉడికిందా లేదా అని. ముక్క విరిగిపోతుంది కాబట్టి కుక్ అయిందండి, అందుకే నేను తీసుకొని సర్వ్ చేసుకుంటున్నాను. సబ్స్క్రైబ్ చేసుకోవటం